চাচা ডাকিও না, বাদশা সাহেব কইও, বাদশা সাহেব। বাদশা সাহেব। হ্যাঁ। বাদশা সাহেব কইলে কিতা? বাদশা সাহেব। বাদশা চিনো না তুমি? কিওর বাদশা? বাদশা ডাকিও আইজ থাকি আমারে। কিওর আন্দাজি খালি বাদশা ডাকিতাম? ডাকিতায় না নি? না, না। আল্লায় তো টেকা পয়সা বউত দিছইন, কিন্তু মানষে যে বার অইলে আমারে ইজ্জত দেইন না। অউ যে কই বুলে আমারে বাদশা বাদশা ডাকিও, তুমরা বাদশা ডাকিও, কেউ আমারে বাদশা ডাকে না। দেখি চাইন, আইজ বারইয়া যাই, কুনুগে বাদশা ডাকইন নি। আইজ যুদি ডাকইন না বাদশা, তে কলে কৌশলে আমি বাদশা ডাকাইমু। দেখি কত বিলো বাদি গিয়া ঘুরিয়া আই, কুনুগে বাদশা ডাকইন নি। একদম নিজে বাদশা আছি, তার বাদেও বাদশা ডাকইন না। টেকা পয়সা তো আর কুনু অভাব নাই, প্রচুর মেলা টেকা। দেখি চাইন, কেউরে পাই নি আইজ রাস্তাঘাটে। ও বেটা, ও বেটা, ও বেটা, বাবু চাইন, বাবু চাইন। সালাম কালাম নাই নি? আর বাদশা দাঁড়াতে যাইতরা, বাদশা উশা কিছু ডাক নাই দেখি, আউরি যাওগি। বাদশা ডাকিও আমারে আইজ থাকি, আমি গাঁওর বাদশা। কিওর বাদশা? ওই, ওই, আরে বাদশা চিনো না তুমি? কিওর বাদশা? বাদশা ডাকিও আইজ থাকি আমারে। কিওর আন্দাজি খালি বাদশা ডাকিতাম? ডাকিতায় না নি? না, না। আউরি মানষর বাদশা ডাকিলে উড়ি। আমার মাথাটা তো পুরা গরম অই গেছে আইজকু, আমার আর কিচ্ছু ভালা লাগের না। কিতা করতাম, বাদশা কিলা ডাকাইতাম। না, আইজ যাইতাম না ইবায়। আইজ খুব কিলা বাদশা ডাকইন না, আমি লাগলে আস্তা সম্পত্তি খুয়াই ফালাই দিমু। আইজ বাদশা টান আমি ডাকাইয়া, এর বাদে লটকা দিমু। সে পুরা ফুয়াই কি বাপ ধরছইন, বাপ রে, তাইন যেন বাদশা ডাকতা নায়। বাদশা তো ডাকাইমু আমি। এমনে তুমার তানে ডাকানি লাগে আমি। কলে কৌশল অইলে তারে তো বাদশা ডাকানি লাগবো না। আইজ কাম অইছে না, আমার মাথা গরম অইছে, বাদশা সাজি দিতাম। বাদশা সাজিয়া গিয়া আইজ তান তানরে বাদশা কলে কৌশলে ডাকাইমু, লাগলে সম্পত্তি ধরি দিমু তান তানরে। কইলে আমারে বাদশা, বাদশা তাইন তাইন ডাকা লাগবে। দেখো চাই, নিজরে নিজর মাঝে পুরা বাদশাও মনো করি, কিন্তু সে পুরা ফুয়াইন্তে তো বুঝইন না বাদশা কে। ও আইজ ডাকিবায় বাদশা, কলে কৌশলে বারাইয়া ডাকাইমু তুমার তানরে। একদম মানে কুনু কথাও নাই, ডাইরেক্ট বাদশা ডাকা লাগবে। আইজ কিলা বাদশা ডাকো না, বাদশা কিলা ডাকইন না, আইজ আমারে আইজ কিলা তারা বাদশা ডাকইন না, আমি ইখান দেখা লাগবে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটা, বেটা, হুনিয়া যাও, হুনিয়া যাও। কিতা চাচা? আমার দিল খান তুমি খুশ করিলিছো আইজ সালাম দিয়া, কিন্তু তুমি তো পারবায় দেখা যায়। ঘটনা অইছে তুমি আমারে একটা বস্তু ডাকতে পারবায় না কইলে। কিতা? মানে তুমি আইজ থাকি মানে একটা জিনিস খালি পাল্টাইলাও, আমারে চাচা ডাকিও না, বুঝছো নি? আমি অইলাম আইজ থাকি ই গাঁওর বাদশা, তুমি আমারে বাদশা কই একটা ডাক দেও চাই দেখি। বাদশা সাব। ইস, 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 ইস রে, আমার দিল শান্তি অই গেছে রে, দিল শান্তি অই গেছে রে, কিতা দিতাম রে, কিতা দিতাম রে। আছে, আছে, আছে। তুমি আমারে বাদশা ডাকিছো না? ও নেও, টেকা 1000, বুঝছো নি? অগুন্দি কুন্তা খাইও, আর আমার নামে গাঁও দেশো সাইনবোর্ড মারাইও, বাদশা একজন নতুন অউ গাঁওত সৃষ্টি অইছইন, বুঝছো নি? তোমার বাদশা ডাকা অইতো। আমারে বাদশা, যেনো পাইবা এনে মোটামুটি বাদশা সাব ডাক দিলাইবায়, বুঝছো নি? আচ্ছা, অইবো। ওলা বাদশা তুমার তানরে যেতা লাগে ওতা দিমু, যে সময় লাগে মানে মোবাইল গুনে ধরো। যেটুকু তুমার দরকার পড়বো, বাদশার নম্বর সামনে আছে, খালি ফোন দিও, বাদশা ইউ আজিরে তুমার এক তিলে ঘটনা সলভ করিলে, বুঝছো নি? আচ্ছা। কিন্তু বাদশা ডাকিও, বাদশারে ফোন মারিও, কুনু প্রবলেম অইলে, হ্যাঁ? আচ্ছা, অইবো। ঠিক আছে, অইবো। আচ্ছা, যাও তে। ও ওলা আমারে বাদশা ডাকিও, হ্যাঁ? আচ্ছা, আর আমার নামে সাইনবোর্ড মারাইও গাঁওয়ে গাঁওয়ে, বুঝছো নি? বাদশা ডাকতা না, ও তো শুরু অই গেছে বাদশা ডাক। আমার দিলটা বড় শান্তি লাগে। হায় রে, হায় রে, বাদশা ডাকি যে, আইজ একদম মানে কিতা যে করমু আইজ, যেগুরে যেনো পাইমু, সারা সম্পত্তি লই মানে বাদশা ডাকা লাগবো। আইজকে তো বাদশা ডাকিয়া বাক্কা লাভ অই গেল, টেকা 1000, মোবাইল এগু পাইলাইলাম। এখন তো আমি তো বাদশা তো ডাকাই দিলাম, এখন তো আর আমারে বাদশা ডাকিতরা। এখন তো আমার একজন সেবকর দরকার আমার লগে, তাইন আরো কয়েকজনরে বাদশা ডাকাইবা। ওলা মানুষ একজন পাইনি আমি দেখি চাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সাজি দিবা? ও, কুনবা থাকি? না, ঘটনা অইছে, সব তো ঠিক আছে। সাজি ডাকিয়া তো একদম সারা বিনাশ করিলিছো। ইয়া, ইটা কিতা কও? এখন ঘটনা অইছে, তুমারে আমি যেগু কইমু করতে পারবায় নি, তুমার কাম কাজ আছে নি? না বা, আমার তো কাম কাজ তো বাড়িত ঘুরিয়ার খালি। খালি ঘুরো রায়, না নি? ও। আমার একজন মানষর খুব প্রয়োজন। আচ্ছা। কিন্তু সাজি ডাকটা বদলি আমারে বাদশা ডাকো চাই দেখি। বাদশা ডাকা লাগবো না? ওই, বাদশা ডাকো চাই দেখি। ইয়া আল্লাহ। আচ্ছা, অইবো, বাদশা সাব নি? ও, হায় রে, শান্তি লাগছে নাতি কিতা। ও, ওলা খালি বাদশা সাব ডাকিবায়, বুঝছো নি? আচ্ছা। আর আমার লগে থাকবায়, যারে পাইবায়, আমিও বুঝাইমু, তুমিও বুঝাইমু, মানে যেগুরে যেতা লাগে ওতা দিমু, কিন্তু কইলে আমারে বাদশা ডাকা লাগবো। দিলাইবা আপনে? আমারে বাদশা ডাকা লাগবো, ই গাঁওর বাদশা আমি, বুঝছো নি? আচ্ছা, ওই তুমি আমারে বাদশা ডাকিছো, তুমারে আমি কিতা দেই? কিতা দেই? ও লও, টেকা 500 লও, বুঝছো নি? আচ্ছা। আপাতত ওগু লও, আরো দিমু। ঘটনা অইছে, তুমি তো আর আমার লগে থাকবায়, সেবা হিসাবে, বুঝছো না নি? আর তুমি তো, তুমারে ফোন দিমু আমি যেটুকু, তুমি ও মোবাইল গুনে উগি ডাইরেক্ট। আচ্ছা। যেটুকু ফোন দিমু তুমি, লগে লগে আমার লগে আইবায়। খালি মানষরে বাদশা ডাকানিও লাগবো। আচ্ছা, আচ্ছা, ঠিক আছে। ইজ্জত, বুঝছো নি? আচ্ছা, ঠিক আছে। ও ওখান থাকি খালি আমারে হর মাত্র বাদশা সাব নি। হর মাত্র বাদশা সাব নি। অসুবিধা নাই। বুঝছো নি? দি ডাক দিও চাইন একবার বাদশা। বাদশা সাব নি বা? ও ওলা, বুঝছো নি? আমার একদম মানে ইলা শান্তি লাগে আইজ, মানে মাতিয়া লাভ নাই। আচ্ছা। মানে সারায় যে আমারে বাদশা ডাকরায় না নি? আমি বউত মানে বড় নিজরে নিজে মনে করি। আর পয়সা কড়ির তো আর অভাব নাই। আচ্ছা। সারা যে একদম যা আছে সারা দিলাইমু। কিন্তু বাদশা বাদশা। আর কিচ্ছু বুঝি না। আচ্ছা, ঠিক আছে। ঘটনা অইলো, বুঝছো না নি? হ্যাঁ। এখন তো আপনারে পাইলাম। আচ্ছা। দেখি আরো কেউরে বাদশা ডাকানি যায় নি। পাইবা, পাইবা, বেজান। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। এরে, বুঝাও চাইন, কিতা লাগি তুমারে রাখলাম? চাচা ডাকিও না, বাদশা সাহেব কইও, বাদশা সাহেব। বাদশা সাহেব? হ্যাঁ। বাদশা সাহেব কইলে কিতা? বাদশা সাহেব কইলে কেউরে মোবাইল দিতরা, কেউরে মাটি দিতরা। আমি তুরা বাদে বাদে 500, 500 প্রত্যেকদিন পাই। আচ্ছা। ও, খালি বাদশা সাহেব, আবার। বাদশা সাহেব। ইয়া আল্লাহ, তুমি আমার দিল খুশ করিলিছো। আবার ডাক দেও, কিতা কইছো? বাদশা সাহেব। বাদশা সাহেব নি? কিতা দিতাম তুমারে আমি। দম লও। বাইক চালান জানো নি? বাইক চালান তো পারি তুরা তুরা। তুমি বাইক নেও, কিন্তু আমারে বাদশা ডাকিছো তো। ও। হর জাগায় জাগায় তানরে দি সাইনবোর্ড মারাই লই আইয়াম, বাইক দিলে তানরে। আচ্ছা, বুঝছো নি? ঠিক আছে। আমার দিল একদম পুরা খুশ করিলিছইন, বাদশা সাহেব কইয়া ডাক দিছইন। আচ্ছা, যেমনে। ঠিক আছে। আমার ফুয়ারে ফোন মারি আনলো। হ্যাঁ, আচ্ছা, মারো। আবে, তো সেট মারি দেন। মারা। বেটায় ফিটি তো না। হ্যালো। যে গরম অইছে দেখি। ডর করে। কিতা করতা রে বা? অইছে, অইছে। ও বাইক অন নিয়া তোরা ভাই আউসাইন। এরে হুনো ইয়া। জলদি আও, জলদি আও। মারবা উরবা না। কিতা মানে জিগাই না, আমি অর্ডার দিছি, বাইক নিয়া জলদি আও। লইয়া আচ্ছা, ফুয়ারে ঠিক আছে, আও। দিতা তোমার। আমার দিলাইবা নি? ও, ইয়া, মারতে না। ইয়া আল্লাহ, আমার পুরা একবারে মানে বাইকার, বুঝছো নি? মন ভরি গেছে, বুঝছো নি? আচ্ছা। ইস, আমি লইতে পারি না, কত দিন অই গেছে। তো দেখি। যারে পাইবা কইও বাদশা ডাকি। আচ্ছা। এই মানে মাথা। আর মানে আমার মনে কাম অই গেছে না? এই তোমার ভাই এনে আছে না, থাকলে কই খালি বাদশা ডাকি তা দেওয়া। আচ্ছা। এই মানে। তিয়ার কাম অই গেছে। টেনশনও করো না, বাদশা সাব ডাকিছো তো। জি, জি। আমার ফুয়া আইবার ফতো। ও তোমার গিফট পাইলিবা, বুঝছো নি? বাদশা সাব ডাকিলে কিতা অয়? মোটামুটি আইজ থাকিন মানে আইজ 4-5 দিন থাকিন আমি গাঁওর বাদশা, আর সারা জিন্দেগি লাগিন বাদশা, বুঝছো নি? ও মানে এখন তুমি দেখিলিবা, আমার ফুয়া ও বাইক লইয়া বর্তমানে আওয়ার ফতো, ফোন দিছি আর কি। আর ও তোমারে তোমার উপহার দিলাইমু। আর বাদশা নামর ও কইয়া দেও না সাইনবোর্ড ইখানর কথা, তুমি দেখি খালি কুনটা বুঝো না। বাদশা সাহেবর সাইনবোর্ড ওখান ঘরে ঘরে লাগাই দিলাম। ও তো আইছে। ওবা না, ওবা না, ওবা না। কিতা, তুমি কিতা শুরু করলা এখন? ওই লাগাই দিলাম। আমার সম্পত্তি আমি কইতাম, ইটা বিলকুল মাত কথা নাই। দোকানদারি করতে দিরায় না, কিতা শুরু করছো ইটা? লামো, আচ্ছা, বাইক লামো, ইটা বাড়িত বাদে বুঝাই মনে হরো। বেটায় আমারে বাদশা সাব ডাকিছইন, তুমি আর অনো গিরমানি দেখাই না। ধরো বাবা, ধরো, খান লইয়া যাও। জানি আইজ থাকিন না, বাদশা সাব। তুমি কিতা শুরু করছো, বুঝছো নি? বুঝছো নি? ধরো, ও নেও আমার নতুন বাইক। লইয়া যাও। তো দখল পুরা ঠেলা মারো না। বাইক লইয়া খালি। যাও, যাও, দিছি, যাও। খালি বাদশা সাবর সাইনবোর্ড জানি পাওয়া যায়, যাও। যাই কিয়া? ঠেলাই নিতাম নি না, সরিয়ে যাই। না, সরিয়ে, সরিয়ে যাও, সরিয়ে যাও, ফটাফট যাও গিয়া। বুঝছো না? তোরা ঠেলা মারি দেও, সাই। ফটাফট তোরা আচ্ছা, ঠেলা মারি দেও। সরিয়ে, সরিয়ে যাও, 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 যাও। দেও, ঠেলা মারো, মারো। আচ্ছা, বাইক আনাইলা, ইখান কিতা করলা আমি জানি না। ইটা কি, ইগুরে যে বাইক কেন দিলাইলা, ইখান কিতা লাগি দিলা? মানে বাইক কিতা লাগি দিছি তুমি বুঝতা চারায় নি? ও আমার এনার লগে বুঝো, বাইক কিতা লাগি বাইক দিছি। দেওয়া অইছে মানে বাদশা সাব ডাকিছইন না তাই, ও বেটায়। এর লাগি মানে বাইক দেবো। ইটা টেনশন করিও না, ইটা কত বাইক লইছে। ইটা অতটা বুঝিয়ার না, ইটা যেটা মনে চায় তা করো, বুঝছো নি? দোকানদারিটা করতে দিলে না, কি যে শুরু করছো, বুঝছো নি? ফকিরের কত ইটা পাইবা রে, জান পাইবা, কত বাইক পাইবা, যাও। ইটার লগি নাই, যাতা করো। বাদশা ডাকার বাদে আর আমি কুনতা বুঝতাম না, বুঝছো নি? বাদশা তো ডাকিছইন, কামাইছি, সম্পত্তি করছি, ও তো তার লাগিন। বাদশা ডাকিতা মানষে ইজ্জত দিতা, সারা দিলাইমু। বাদশা সাহেব। ইস, বাদশা সাব হুনিয়ালে আমার দিল খান তাত কিতা লাগিন, অত শান্তি লাগে। হায় রে, হায় রে। তুমারে আমি কিতা যে দেই, বুঝছো নি? ধরো, ও নেও, আরো 500 নেও, বুঝছো নি? আচ্ছা। খালি ইজ্জত, মোটামুটি খালি ইজ্জত লাগে, বুঝছো নি? আর কিচ্ছু লাগে না। দেখছো নি, বাদশা ডাক শুরু অই গেছে। আবো আধা খুয়াইতে পারছি না, শুরু অই গেছে।